กราบทักทายสบายดีเด้อ พ่อแม่พี่น้อง FC เบิดสุผู้สุคน ก็ยินดีต้อนรับเข้าสู่ช่องสาวนวล เอ้า มื้อนี้ก็ทางสาวนวลก็เดินทางมาหาทางน้องส้มโอ พี่น้องเอ้ย ก็แวะมาหาเพิ่นเนาะ เพิ่นก็บ่มีเครื่องปลูก ทางสาวนวลก็เลยซื้อเครื่องปลูกเครื่องฝังนิดหน่อยมาต้อนมาฝากเพิ่น พอได้ปลูกได้ฝังต่อ พี่น้องเอ้ย ก็มีหมากเขอหมากเขือเครื่องปลูกหั่นล่ะเนาะ แล้วก็ทางสาวนวลก็สิ พุ้นละ สิให้ทางน้องเพิ่นพาไปเนาะ ก็คือทาง FC เพิ่นถามเข้ามาเนาะพี่น้องเนาะ ถือว่าเรื่อยอยู่เนาะพี่น้องเนาะ เพิ่นก็ถามไถ่เรื่องทางน้องน้ำใสเนาะ น้ำใสที่ว่าเพิ่นบ่อยู่บ้านโพนสิมแล้วพี่น้องเอ้ย ก็ทางสาวนวลก็บ่ฮู้เนาะว่าเพิ่นไปไส แต่อันนี้ก็บ่แน่บ่นอนเนาะ อันนี้บ่ให้คำตอบพี่น้องเอ้ย ก็จั่งใดก็พุ้นละรอลุ้นติดตามรับชมพี่น้องเอ้ย เดี๋ยวทางสาวนวลสิพาให้ทางน้องส้มโอน้องหลอดพาไปเบิ่งเนาะ เฮือนซานลานแป้นเพิ่นตามที่ FC อยากเบิ่งอยากชมพี่น้องเอ้ยเนาะ ว่าอยู่จั่งใดเฮ็ดจั่งใดเนาะ จั่งใดก็ทางสาวนวลก็สิพาไปเบิ่งฮอดเฮือนเพิ่นพุ้นละพี่น้องเอ้ย เห็นบ่เห็นอยู่บ่อยู่ก็มาลุ้นนำกันเนาะพี่น้องเนาะ โดย พี่น้องเนาะ ตอนนี้ก็กำลังสิพากันไปหาบ้านน้องน้ำใสเนาะ ทางสาวนวลก็กายไปกายมาก็บ่ได้เห็นคนพี่น้องเอ้ย สบายดี FC ละ ส้มโอสิพาไปมื้อนี้ ส้มโอพอฮู้อยู่บ่ล่ะ ฮู้ โดย ว่าน้องน้ำใสไปทางไหน ฮู้ บ่ฮู้ โดย ไผมาน่ะผู้ เต้อผู้ อัดสามอัดสี่ผู้ เข้ากล้อง เข้ากล้อง เอ้า ชุมเจ้าบ่ได้เฮียนนำกันบ่ซะละ บ่ ตะกี้นะ น้ำใสนะเฮียนแต่ตอนขาน้อยยังบ่เข้าโรงเรียนนะ อยู่ห้อง ป.4 พอดีอยู่ห้อง ม. ลาวขึ้นห้อง ม. เลย โดย โอ้ ลาวเฮียนก่อนเจ้าซะ โดย เจ้า ป.3 ป.4 เออ ป.4 โดย ฟ้าใสนั่น โอ้ ม.1 แล้ว ม.1 โดย ม.1 อยู่ในนี่บ่ โดย อ๋อ แล้วบัดนี้ลาวจากไปหายไปบ่เห็นลาวนี่จักเดือนแล้วนี่ ไผเอ่ย น้ำใส ฟ้าใส บ่ฮู้ ชุมเจ้าไปเฮียนยังบ่ฮู้กัน บ่ได้ฮู้จักกัน แต่ว่าผ่านไปผ่านมาทักหากันอยู่แม่นบ่ โดย ทักกันอยู่แต่ว่าบ่ได้ไปนำกัน โดย ระยะนี่ประมาณได้ 4-5 เดือนบ่ล่ะ โดย บ่เห็นเนาะ โดย ตะกี้น่ะแม่เฒ่าลาวนี่ขายผักขายหญ้าอยู่ในตลาดนี้ โดย ตลาดนัดก็เห็นแต่แม่เฒ่าลาวมาขายเครื่อง ไป จั่งใดก็พุ้นละพ่อพี่น้องเอ้ย ขออนุญาตทางน้องฟ้าใสเนาะ ให้ไปถ่ายรีวิวให้ FC เบิ่งพ่อพี่น้องเอ้ย พุ้นละเฮือนน้องฟ้าใสพุ้นละเนาะ ไป ส้มโอพาไปพุ้นนี่ โดย เฮ้ยพี่น้องเอ้ยเนาะ มาฮอดเฮือนฮอดซานน้องฟ้าใสแล้วพี่น้องเอ้ย นี่ เอาเฮ็ดหยังน่ะ ไปเลาะเบิ่งดูฮะ สบายดี สบายดี ไป หน่อไม้กระปุงเลย ถือว่าบ่ได้เห็นลาวระยะหนึ่งแล้วเนาะล่ะเนาะ โดย ชุมเจ้าก็เคยกายมาอยู่บ่นี่ เคย ตะกี้นะเนาะ กายมานะ แต่ว่าบ่เห็นคนเนาะ โดย จุดประสงค์ก็ทางสาวนวลก็มาตามคำขอ FC เด้อพี่น้องเอ้ย เพิ่นก็คิดฮอดคิดถึงทางน้องน้ำใสเพิ่นเนาะ ก็บ่มีคนอยู่พี่น้องเอ้ย เงียบเนาะ โดย ก็บ่ฮู้ว่าแม่นไผมาอยู่อาศัยต่อก็บ่ฮู้เนาะพี่น้องเนาะ บ่มีไผเลยนะ บ่มีไผแม่นบ่ แต่บ่ แม่เขาเนาะเป็น บ่ฮู้สาเหตุว่าลาวไปไสแม่นบ่ โดย ประตูหน้าบ้านเพิ่นก็ขัดไว้ข้างในพี่น้องเอ้ย ล็อกกุญแจเรียบร้อยเนาะ โอ้ ดินลาวก็กว้างแน่นอนล่ะเนาะ โดย แต่ว่าคนแถวนี้เขาเพิ่นอาจสิฮู้เนาะว่าลาวไปไสเนาะ โดย หึ สินอนพี้ละล่ะเอ้ย โอ้ มีหยังอะนะ ปลูกหมากเหง้า หมากเหง้า สามารถเป็นหมากกินได้ นี่พี่น้องเนาะ ดินดอนเนาะ ไผสละมาตัดไม้ตัดตอกเรานี่ ไผตัดไม้แล้วซะ นี่ เพิ่นสิเฮ็ดหยังซะนี่ นี่ บ่ฮู้ เออ มีคนมาตัดไม้แล้ว เออ ว่าคนบ่อยู่ บัดคือมีคนมาตัดไม้ซะละ เออ มีคนมาตัดไม้ หรือว่าเราให้ญาติให้หยังเราอยู่มาอยู่บ่เนาะ ดินเรากว้างพอสมควรเลยเนาะ เออ ได้มานอนทางเขา เอาละ เออ ได้ทางเขา บ่เข้าแล้วละ บ่เข้าแล้ว ถ่ายรอบๆ บริเวณซื่อๆ ให้ FC เพิ่นเบิ่งเนาะ ว่าเพิ่นขอมาเรื่อย พี่น้องเอ้ยเนาะ ว่าไปหาน้องฟ้าใสแหน่ สาวนวล ว่าคิดฮอดคิดถึงว่าซั่นเนาะ ว่าอยู่จั่งใดเป็นจั่งใด พี่น้องเอ้ย แต่ว่าคนขุดใหม่ๆ เด้อเนาะล่ะเนาะ นี่เนาะ แต่ก็บ่พ้อเพิ่น พี่น้องเอ้ยเนาะ ถ้าว่าพ้อเพิ่นก็คือว่าแหละ จั่งสิได้ถามเพิ่นเนาะ ว่าทางน้องน้ำใสเพิ่นนี่ไปไส จะไปอยู่ไสเนาะ พี่น้องเนาะ ต้นหยังสะละ ต้นนี้ ต้นองค์พ่อบ่ กกสมพ่อบ่ อันนั้นมันต้นหยังเพิ่นบักลงนะ ต้นม่วงบ่ ต้นหยังวะ บ่แม่น นี่ก็คือไปทางฮอมบ้านเอื้อยจิตเนาะพี่น้องเนาะ สาวโม สาวฝน น้องเมย์ น้องไม้อยู่พุ้นละพี่น้องเอ้ย ไปฮอมนี้เนาะ ไปเลย นี่ก็แบบเปรี้ยวเนาะ ก็เลยเอาส้มโอน้องหลอดมาเป็นหมู่พี่น้องเอ้ย เปรี้ยวมาผู้เดียวเด้อๆ ดาๆ ก็เสียวๆ หลังเนาะ มันก็แบบว่าห่างแล้วพี่น้องเนาะ นี่แบบเสียวแบบซอย เป็นป่าไม้ป่าตอกเนาะ เลยบ่กล้ามาพี่น้องเอ้ย เฮือนน้องส้มโอก็ไปพุ้นละพี่น้องเอ้ยเนาะ มีซอยเข้าไปอีก ไปตามซอย ถือว่าเพิ่นบ่อยู่เด้อเพิ่นพี่น้องเนาะ เพิ่นบ่อยู่พี่น้องเอ้ย บ่เห็นเพิ่นเนาะ น้องส้มโอก็บ่เห็นทางน้องน้ำใสในระยะหนึ่งแล้วพี่น้องเอ้ย แต่ก็กำหนดบ่ได้ว่าจักเดือนเนาะ ทางแม่นวลก็กายไปกายมาอยู่ แต่ว่าบ่ได้เห็นคนหั้นแหละ ก็เลยบ่ได้แวะได้หยัง น้อยบ่ได้เห็นแต่เฮิงว่ะ น้อยว่าเนาะ เป็นไสไปไสว่ะ นี่เฮือนซานเพิ่นก็ใส่กุญแจเรียบร้อยเลย คือว่าเจ้าของเฮือนก็บ่อยู่พี่น้องเอ้ย เนาะ จุดประสงค์เพิ่นไปไสก็บ่ฮู้เนาะ นี่มันต้นหยังเกาะนี่ ต้นยางบ่นี่ มีแต่ป่าแต่ดอนพี่น้องเอ้ยเนาะ ก็ได้ยินชาวบ้านเพิ่นเว้าอยู่เนาะพี่น้องเนาะ อันนี้ก็แม่นบ่แม่นก็บ่ฮู้เนาะ ตามได้ยินข่าวพี่น้องเอ้ยเนาะ จุดประสงค์ก็คือตามที่ทางสาวนวลได้ยินเนาะ แม่เฒ่าน้องฟ้าใสเนาะ แล้วก็ทางครอบครัวนี่แหละพี่น้องเอ้ย โยกย้ายไปอยู่เวียงว่าซั่นเนาะ อันนี้ก็บ่ฮู้เนาะพี่น้อง ว่าข่าวจริงหรือข่าวแบบว่าจั่งใดเนาะ ตามชาวบ้านเพิ่นว่ามาพี่น้องเอ้ยเนาะ อาจสิทางน้องเพิ่นก็อาจสิไปอยู่พุ้นตามประสงค์ น่าจะแม่นเนาะพี่น้องเนาะ เพราะว่าทางแม่เฒ่าน้องฟ้าใสนี่เป็นคนไทเวียงจันทน์พี่น้องเอ้ย หรือว่าโยกย้ายไปอยู่นำเอื้อยนำน้องบ่ หรือว่านี่หั่นเนาะ เฮาก็บ่ฮู้พี่น้อง เด้อ พากันเลาะเฮ็ดหยังนะ เลาะหยังบัดนี้ ฮะ โอ้ย เสาพี่น้องเพิ่นเลาะนี่เลาะหั่นเนี่ย สุดเปรี้ยวพี่น้องเนาะ ให้ชุมเจ้ามาย่างมากะมาบ่ กะ กะ อ้าว ผู้บ่ย้านหยัง บ่ย้านบ่ มีเฮือนคนแล้ว ฮะ มีเฮือนคนแล้ว มีเฮือนคนแล้ว โดย สร้างว่าบ่ย้านบ่จ๊ะเอ๋ว่าข้างหลัง เล่นบ่ทันอีกแล้วบัดนี้ ไหนเล่น เฮือนหลังนั้นได้สละเพิ่นมาอยู่บ่ เฮือนหลังนั้นน่ะ มาอยู่ พื้นเพิ่นมาเฮ็ดจั่งเด้นี่เนาะ เออ เด้อ อ่ะ มื้อนี้ก็บ่มีหยังหลายพี่น้องเอ้ย ถือว่ามาส่อง มาตามประสงค์หั้นละเนาะ FC เพิ่นถามเข้ามา ก็เลยมาถ่ายรีวิวให้เบิ่งว่าน้องฟ้าใสเพิ่นบ่อยู่แล้วพี่น้องเอ้ย เพิ่นไปไสก็บ่ฮู้เนาะ โดย เฮาก็บ่แน่บ่นอน อ่ะ สิถอนหญ้าให้น้องฟ้าใสบ่บัดนี้ ฟ้าใสกับเจ้าไผใหญ่กว่ากันล่ะ ส่ำกัน ส่ำกัน โดย เจ้าอายุ 12 12 12 หรือ 13 12 12 เกิดปี 2000 เออ บ่จื่อ บ่จื่อ จะฮู้ว่า 12 ปีซะ เออ ย่าบอก 12 น้องหลอด 11 โดย หลุดลายกัน สิเฮ็ดหยังล่ะบัดนี้ อันหญ้าคิวเฮ็ดหยังล่ะบัด คิวเนาะ สมหญ้าคิวดีพี่น้องเอ้ย อ่ะ สิถ่ายรีวิว เมือส่งน้องส้มโอน้องหลอดบัดนี้พี่น้องเอ้ยเนาะ ตามสายทางนี่ล่ะ มีกล่อง เอ้ย เนาะ เอ้ย เนาะ เอ้ย เนาะ ไป เห็นมา มาส่งน้องส้มโอน้องหลอดก่อนพี่น้องเอ้ย เมือก็สิได้เมือเลยบัด ขึ้นแล้วบ่ ขึ้นแล้ว ไป จับกล้องรีวิวเฮือนซานแถวนี้พี่น้องเนาะ กะสิห่างกันอยู่พี่น้องเอ้ยเนาะ ห่างกัน ว่าหลายครอบครัวทยอยออกมาเรื่อยๆ มีไผมาจ้างอันส้มโอไปปลูกมันบ่เนาะ มี ไปอยู่บ่ ไป บ่มีคนจ้าง อันนี้เพิ่นก็มานอนบ่ โดย เขามานอน เพิ่นอยู่บ้านโพนสิมนี่บ่ โดย เด็กเขา น้องหลอด เอ้ย ปูปลาอยู่เฮือนบ่ เอ้ย ปูปลา บ่อยู่ เด้อ บ่เห็นเนาะ สรุปแล้วบ่เห็นบ่เจอพี่น้องเอ้ย อ่ะ กะสิประมาณนี้แหละ แม่นวลกะสิได้กลับป้าเด้อบัดนี้เด้อ โดย เออ สิเฮ็ดงานต่อบ่ซุมเจ้าบัดนี้ โดย ผู้ใดแดดอ่อนจั่งไปตัดใหม่ก็ได้ โดย ตอนนี้มันยังฮ้อนอยู่ โดย เอามาเบิดหั้นแหละ พวกเพิ่นให้เด้อ โดย พากันตัดเป็นหยังมากองไว้ อยากเฮ็ดหยังก็เฮ็ด สำคัญ โดย เอาจั่งใดกลับป้าบาดนี้ โดย สบายดี FC โดย เอาพี่น้องเนาะ มื้อนี้ก็มาส่งน้องเพิ่นกะสิได้เมือพี่น้องเอ้ย ก็คือไปรีวิวบ้านน้องน้ำใสเนาะ ตาม FC ขอคือว่าล่ะพี่น้อง FC จั่งใดเนาะ เพิ่นขอมาเรื่อยๆเนาะ ก็เลยไปเบิ่งพี่น้องเอ้ย อยากฮู้อยากเห็นเนาะว่าเพิ่นอยู่จั่งใดกินจั่งใด แต่ว่าบ่เห็นเพิ่นหั้นล่ะพี่น้องเอ้ย เอาจั่งใดคลิปนี้เนาะ เว้าผิดเว้าถูกผิดพลาดประการใดพี่น้องเอ้ย ขอโทษขออภัยเด้อเนาะ เอาจั่งใดทางสาวนวลก็สิได้ขอจบคลิปเพียงเท่านี้ก่อนพี่น้องเอ้ย ขอกล่าวคำว่าสบายดี